తెరపై ఉప్పెనలా దూసుకొచ్చిన హీరోయిన్ కృతి శెట్టి. ఉప్పెన చిత్రంతో టాలీవుడ్లోకి ఎంట్రీ ఇచ్చిన ఈ కన్నడ భామ పక్కింటి అమ్మాయిగా తెలుగు ప్రేక్షకులను ఆకట్టుకుంది. అద్భుతమైన నటనతో ప్రేక్షకులనే కాకుండా దర్శక నిర్మాతలను కూడా క్యూ కట్టేలా చేసింది. ఉప్పెన సినిమాకి ముందు కృతి శెట్టి అంటే ఎవరో తెలియదు. చైల్డ్ ఆర్టిస్ట్గా, మోడల్గా పలు యాడ్స్లో ఓ మోస్తారు గుర్తింపు పొందింది కృతి శెట్టి. కానీ ఉప్పెన చిత్రంతో హీరోయిన్గా నటించాక ఆమె రేంజే మారిపోయింది. ఒకే ఒక సినిమాతో కుర్రోళ్ల కలల రాకుమారిగా మారిపోయింది. టాలీవుడ్ స్టార్ హీరోయిన్లలో ఒకరుగా కృతి శెట్టి స్థానం సంపాదించింది. ప్రస్తుతం కృతి శెట్టి నానితో, శ్యామ్ సింగ్ రాయ్, సుధీర్ బాబుతో ఆ అమ్మాయి గురించి మీకు చెప్పాలి, రామ్ పోతినేనితో లింగస్వామి చిత్రాల్లో నటిస్తుంది. అలాగే నితిన్తో మాచర్ల నియోజకవర్గం చిత్రంలోనూ ఆమె హీరోయిన్. మరోవైపు ఇటీవల బంగారాజు సినిమాలో నాగచైతన్య సరసన హీరోయిన్గా ఎంపికైంది. ఇలా టాలీవుడ్లో తనకు వస్తున్న డిమాండ్ను దృష్టిలో పెట్టుకుని పారితోషికాన్ని అమాంతంగా పెంచేసింది ఈ బేబమ్మ. తొలి సినిమా ఉప్పెన కోసం కేవలం 6 లక్షల రూపాయలు మాత్రమే పారితోషికం తీసుకుంది కృతి. అయితే ఆ సినిమా సూపర్ హిట్ కావడంతో దాదాపు 60 లక్షల వరకు గిఫ్ట్ రూపంలో అందించారు నిర్మాతలు. ఇక ఉప్పెన విడుదలకు ముందు ఒప్పుకున్న నాని, శ్యామ్ సింగ్ రాయ్ సినిమా కోసం దాదాపు 20 లక్షల పారితోషికం తీసుకుంటుంది. ఇక ఉప్పెన రిలీజ్ అయి బ్లాక్ బస్టర్ హిట్ కొట్టడం, బేబమ్మగా కృతి శెట్టి తెలుగు ప్రేక్షకులకు దగ్గరవడంతో పారితోషికాన్ని అమాంతంగా పెంచేసింది. ప్రస్తుతం కృతి నటిస్తున్న చిత్రాలకు గాను దాదాపు 80 లక్షల వరకు పారితోషికంగా అందుకుంటుంది. అంతేకాదు ఉప్పెన హిందీ రీమేక్ చేసేందుకు ప్లాన్ జరుగుతుంది. అందులో కృతినే హీరోయిన్గా నటించబోతుందని వినిపిస్తుంది. ఈ సినిమా కోసం ఏకంగా ₹1 కోటి ఆఫర్ చేశారు నిర్మాతలు. గతంలో జీ తెలుగులో ప్రసారమయ్యే ఓ సీరియల్ ప్రమోషన్ కోసం కూడా కృతి ₹1 కోటి తీసుకున్నట్లు వార్తలు వినిపించాయి. ఈ వార్తల్లో ఎంతవరకు నిజముందో తెలియదు కానీ ఒకే ఒక సినిమాలో నటించి తర్వాత సినిమాలకే ₹1 కోటి వరకు పారితోషికంగా తీసుకుంటున్న హీరోయిన్గా కృతి రికార్డుల్లోకి ఎక్కినట్లే.